สวัสดีจ้า มื้อนี้สาวลุงชวนเพื่อนกินต้มเส้นตีนไก่เครื่องแน่นจัดเต็มชามใหญ่ๆ จ้า เพราะเฮามื้อนี้มีโหระพาอย่างเดียวจ้า เดี๋ยวคนให้เข้ากันก่อนเนาะ ปรุงมาแล้วจ้า ฮ้อนๆ เลย ควันหุยๆ มีไก่สับ ตีนไก่ ลูกชิ้น วุ้นเส้นห่อหนึ่ง โพดโผเนาะ ชิมกันจ้ะ เผ็ดเปรี้ยวหวานจ้ะ แซ่บแล้ว อย่าคนโดนหลาย มาจ้ะ แซ่บๆ นำกัน ต้มเส้นตีนไก่หรือว่าแกงเส้นอีสานเนาะ กินค่ำจ้ะ มื้อนี้กินยามมื้อแลง ตอนเป็นเด็กน้อยซื้อกินจ้ะ เพิ่นมาขายตามตลาดนัดเนาะ เดือนหนึ่งเพิ่นสิมาขายสองเทื่อ ถุงละ 10 บาท แซ่บคัก สดฮ้อนๆ แซ่บคัก หัวไชเท้า ตีนไก่เปื่อยๆ จ้ะ เมนูเพิ่มคอลลาเจน นรวดเดียวเบิดเลยจ้ะ ตีนไก่ ถึงเผ็ดถึงฮ้อนจ้ะ กินส้มจะยากคัก โดนๆ เฮ็ดกินเทื่อ อิ่มแล้วจ้า ขอบคุณในการติดตามรับชม ไว้พ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า